호수에서 또 제자들에게 자기를 나타내셨으니 나타내신 일은 이러하니라. 시몬 베드로와 디두모라 하는 도마와 갈릴리 가나 사람 나다나엘과 세베대의 아들들과 또 다른 제자들이 함께 있더니 시몬 베드로가 나는 물고기 잡으러 가노라 하니 그들이 우리도 함께 가겠다 하고 나가서 배에 올랐으나 그날 밤에 아무것도 잡지 못하였더니 날이 새어갈 때에 예수께서 바닷가에 서셨으나 제자들이 예수이신 줄 알지 못하는지라. 예수께서 이르시되 얘들아 너희에게 고기가 있느냐 대답하되 없나이다. 이르시되 그물을 배 오른편에 던지라 그리하면 잡으리라 하시니 이에 던졌더니 물고기가 많아 그물을 들 수 없더라. 예수께서 사랑하시는 그 제자가 베드로에게 이르되 주님이시라 하니 시몬 베드로가 벗고 있다가 주님이라 하는 말을 듣고 겉옷을 두른 후에 바다로 뛰어내리더라. 다른 제자들은 육지에서 거리가 불과 한 50칸쯤 되므로 작은 배를 타고 물고기 든 그물을 끌고 와서 육지에 올라보니 숯불이 있는데 그 위에 생선이 놓였고 떡도 있더라. 예수께서 이르시되 지금 잡은 생선을 좀 가져오라 하시니 시몬 베드로가 올라가서 그물을 육지에 끌어올리니 가득히 찬 큰 물고기가 153마리라. 이같이 많으나 그물이 끊어지지 아니하였더라. 예수께서 이르시되 와서 조반을 먹으라 하시니 제자들이 주님이신 줄 아는 고로 당신이 누구냐 감히 묻는 자가 없더라. 예수께서 가셔서 떡을 가져다가 그들에게 주시고 생선도 그와 같이 하시니라. 이것은 예수께서 죽은 자 가운데서 살아나신 후에 세 번째로 제자들에게 나타나신 것이라. 그들이 조반 먹은 후에 예수께서 시몬 베드로에게 이르시되 요한의 아들 시몬아 내가 이 사람들보다 나를 더 사랑하느냐 하시니 이르되 주님 그러하나이다. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 이르시되 내 어린 양을 먹이라 하시고 또 두 번째 이르시되 요한의 아들 시몬아 내가 나를 사랑하느냐 하시니 이르되 주님 그러하나이다. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 이르시되 내 양을 치라 하시고 세 번째 이르시되 요한의 아들 시몬아 내가 나를 사랑하느냐 하시니 주께서 세 번째 내가 나를 사랑하느냐 하심으로 베드로가 근심하여 이르되 주님 모든 것을 아시오매 내가 주님을 사랑하는 줄을 주님께서 아시나이다. 예수께서 이르시되 내 양을 먹이라. 아멘. 얼굴 한 분 한 분 이렇게 뵈니까 정말 행복합니다. 오늘 특송해 주신 우리 봉집사님은 관광업 가장 먼저 쉬었다운 돼가지고 우리 중에서 코로나의 직격탄을 가장 먼저 받으신 분인데 무너지지 않고 아직까지 죽지도 않고 저렇게 은혜로운 우리를 예수님께로 더 가까이 다가가게 하는 특송을 해주신 것을 감사합니다. 일요의 박수를 한번 쳐드리죠. 어버이날인데 연로하신 이곳에 계시는 분들 또 고향에 계시는 부모님들 그 어려움 속에서 살아계시고 항상 여러분들을 염려하시는 부모님들 감사의 박수를 한번 쳐드리죠. 정말 우리 아이들 정말 고생 많이 했어요. 아직까지 어제 물어보니까 한 6개월 놀았다고 그러더라고요. 근데 그 아이들보다도 삼시세끼 고기 반찬 없으면 아무것도 없다고 하는 이런 정말 그 왕 짜증나게 하는 애들 아침부터 저녁까지 보고 뒷바라지한 엄마 아빠들 대단한 수고 많이 했거든요. 위로의 박수를 한번 쳐드립시다. 그리고 오늘 이 시간은 우리 교회와 함께 이태리 밀라노 빌립보 교회가
같이 예배를 거기는 온라인 예배를 드리고 우리는 현장 예배를 드리게 되었습니다. 이번에 빌립보 가족들이 온 마음을 다해 노래하고 연주하며 함께 만든 선한 능력이라는 제목의 동영상을 보면서 너무 감동스러워서 눈물이 막 펑펑 쏟아졌어요. 동영상 속에 보니까 멀리 있는 영국에 있는 룻도 나오고 한국에 있는 레베카 부부도 나오고 또 강임용 작가는 우리 그 세호 촬영하고 세호가 또 나와서 재롱 부리고 또 고은이 다은이 또 나와서 저 재롱 부리고 그렇게 보고 참 사랑스러운 사람인데 태수 유진이 또 얼굴도 보이고 근데요 죽음의 도시라고 불리우는 그 베르가모에 김미주 오선주 또 그 미켈레 가족 그분들이 아직도 살아서 오히려 믿음과 기도가 더 불붙는 것을 생각할 때 너무너무 감사드립니다. 그분들을 향해서 격려의 박수를 한번 쳐드립시다. 그런데 뭐니 해도 수고를 많이 하신 분은 우리 최 목사님이시에요. 우리 담임 목사님, 여러분 온라인 예배 준비하고 얼마나 힘든지 몰라요. 이렇게 건재한 것을 너무 감사합니다. 우리 격려의 박수를 한번 쳐드립니다. 저에게 어버이 주일 말씀을 좀 전해달라고 그래서 그냥 제가 어버이의 입장에서 무엇을 전해줄까 생각하다가 코로나로 너무나 마음들이 멀어지고 부모와 마음도 멀어지고 우리 모든 사람들이 마음이 멀어지고 그래서 우리의 마음에 예수님을 향하는 사랑의 모닥불을 붙이고 그 불로 어버이의 마음에 사랑의 불을 붙여드리고 또 가족들 또 우리의 이웃 모든 분들에게 사랑의 모닥불을 피워줬으면 하여서 오늘 말씀을 준비했습니다. 성경에는요 하나님과 사람 사이에 얽힌 많은 이야기들이 소개되고 있어요. 노아 방주를 지은 노아와 하나님 사이의 이야기, 하나님과 아브라함 사이의 이야기, 하나님과 요셉, 하나님과 다윗 사이의 그 얽힌 이야기들, 그리고 예수님과 제자들의 이야기들, 감동적인 많은 이야기들이 소개됩니다. 그런데 제 개인적으로는 오늘 여러분들이 읽었던 요한복음 21장에 갈릴리 해변에서 예수님이 제자들을 위해서 모닥불을 피워놓고 생선과 떡을 구워 아침 조반을 마련해서 그들과 모닥불에 털로 앉아 해변의 만찬을 나누십니다. 이 사건이 저의 삶을 바꿔놔 버렸어요. 그리고 저도 평생 그 예수님을 배워서 예수님의 사랑으로 사랑의 모닥불을 피워주며 사람들의 마음속에 예수님의 사랑을 심어주고자 살아왔지 않는가 싶습니다. 우리 예수님께서 종교 지도자들의 모함으로 무력하게 십자가에 못 박혀 죽으실 때 제자들은 이제 모든 것이 다 끝나버렸다 생각하고 뿔뿔이 흩어졌어요. 그런데 예수님은 죽음에서 부활하셨습니다. 그리고 영광스러운 새로운 삶을 시작하셨습니다. 요한복음 20장에 보니까 부활하신 예수님은 흩어진 제자 한 사람 한 사람을 전부 다 불러 끌어모으시고 예수님을 중심으로 다시 새로운 것을 시작합니다. 사도행전 1장 3절에 보니까 부활하신 예수님이 제자들과 40일 동안을 같이 하시면서 그들에게 부활신앙과 함께 하나님의 나라의 모든 일들을 말씀해 주셨어요. 하지만 제자들에게는 부활하신 예수님을 다시 만나서 감격스럽고
기쁘기는 했지만은 예수님이 지금 말씀하시는 부활신앙이나 하나님의 나라가 당장 절실하게 와닿지는 않았습니다. 그들에게는 당장 먹고 사는 문제가 절박했습니다. 그래서 그들은 예수님께 당신이 이 나라를 회복하시는 때가 지금입니까? 이 나라의 경제를 언제쯤 회복하실 것입니까? 무너진 우리의 삶들을 어떻게 회복하실 것입니까? 지금입니까? 하고 물었어요. 그런데요, 예수님 제자들이 당면한 그 심각한 현실을 아는지 모르는지 그건 하나님 알아서 다 하실 일이다. 믿고 맡겨라. 제자들은 예수님을 향해서 항변하고 싶었어요. 예수님, 우리에게 부활신앙도 좋고 하나님 나라 소망도 좋고 하나님께 맡기는 믿음도 소중하겠지만은 저희들에게는 당장 저 자식 먹여 살리는 문제가 심각해요. 우리 이대로 두면 우리 다 굶어 죽어요, 예수님. 예수님께 실망한 제자들이 비현실적인 듯하는 예수님보다는 그래도 현실 감각이 있는 베드로를, 마탱적인 베드로를 바라봤어요. 형님, 이제 우리가 뭘 해서 먹고 살지요? 뭘 해서 먹고 살아야죠? 베드로도 사실 마땅한 해결책이 없었어요. 그는 한숨을 내쉬며 나라고 뭐 별 수 있겠어? 내가 할 수 있는 일은 고기 잡는 것뿐인데 나는 고기나 잡으며 살아야 할 것 같아 하고 그물을 챙겨들고 갈릴리 바다를 향해 타박타박 걸어갔어요. 제자들도 형님, 그냥 우리도 고기 잡고 같이 살게요 하고 따라갔는데 그들 모두가 지난날 갈릴리 바다에서 고기를 잡던 어부들이었어요. 그들은 의전투구해서 밤이 새도록 바다 이곳저곳을 옮겨다니면서 그물을 던지고 또 그물을 던지고 또 그물을 던졌는데 고기를 한 마리도 못 잡았어요. 그들의 망탱이에 고기가 한 마리도 없었어요. 어쩌면 고기들이 코로나19를 감염시키는 인간들과 강력한 거리두기를 하고 있는지 모르겠어요. 아니면 아예 보지 말자 하고 깊은 바다 깊은 곳에 자가격리를 하고 있는지도 모르겠어요. 어쨌든 물고기와 그림자도 안 보였어요. 그물을 던질 때마다 허탕치고 또 허탕칠 때마다 탄식하고 절망감에 빠져들었어요. 한숨을 내쉬며 서로 얼굴을 바라보니 정말 절망스럽게 그지없어서 베드로 형님, 이제 고기도 우리를 피하네요. 우리가 뭘 해 먹고 살지요? 그런데 그 밤에 이런 제자들을 밤새 지켜보시는 분이 계셨습니다. 그분은 부활하신 예수님이셨습니다. 4절에 보니까 날이 새어가기까지 예수님은 바닷가에 서서 그물을 던지는 제자들을 지켜보고 계셨어요. 그들은 예수님을 알아보지 못했습니다. 부활하신 예수님은 그들의 절박한 생계와 무관한 분이 아니셨습니다. 예수님은 그들의 삶의 현장을 함께 지켜보시고 그 현장에 함께 서 계셨습니다. 그들의 필요를 하시고 그들의 근심과 고통을 하시고 그들의 탄식 소리를 다 듣고 계셨습니다. 예수님은 제자들에게 말씀하셨어요. 얘들아, 뭘 좀 잡았느냐? 없어요. 한 마리도 못 잡았어요.
그렇구나. 그물을 배 오른편에 던져보아라. 고기가 많이 잡힐 것이다. 제자들이 믿져야 번져니까 한번 던져봤는데 고기가 얼마나 많이 잡혔는지 그물을 끌어올릴 수가 없었어요. 11절에 보니까 그들이 해변에 그물을 끌어올렸는데 가득한 큰 고기가 153마리가 걸려 있는데 그물이 찢어지지 않았다고 하였습니다. 해변에 서서 밤을 새워 제자들을 묵묵히 지켜보신 예수님, 이제 빈 그물과 망태를 짊어지고 허탈하게 돌아가야 할 제자들, 그들에게 고기를 많이 잡아주신 부활하신 예수님은 진정 그들의 아버지셨습니다. 그들의 사랑의 목자셨습니다. 부활하신 예수님은 믿음을 잃고 밤새 흩어진 제자들에게 그들의 불신에 대해서 하고 싶은 말이 있으셨을 겁니다. 하지만 한마디 하지 않으셨습니다. 오히려 그들의 입장에 서서 그들의 마음을 이해하시고 그들의 현실의 절박한 문제를 끌어안고 고기를 많이 잡아주신 것입니다. 저는 코로나로 직격탄을 맞고 있는 자영업을 하고 있는 우리 성도님들, 또 어려운 선교 상황 속에서 정말 어렵게 버티고 있는 선교사님들의 소식을 들을 때마다 가슴이 쪼여옵니다. 그런데 희망적인 소식이 잘 안 들려요. 세계 경제 전문가들이 지금까지 겪은 고통보다 다가올 후반기에 겪는 경제적인 고통이 더 클 거라고 경고하고 있습니다. 어쩌면은 우리가 생각하는 그 이상으로 소름 끼치는 재앙이 올 수도 있습니다. 우리는 기도할 때 기적이 일상이 되는 삶이 되게 해달라고 기도하고 기도했는데 이제는 일상으로 돌아가는 것이 기적 중의 기적이 되어버렸습니다. 어쩌면 우리는 지금까지 자연스럽게 일상에서 살아온 그 삶으로 되돌아가는 것은 불가능한 것입니다. 하지만 우리 곁에는 그분이 서 계십니다. 세상이 어떤 모습으로 바뀌고 어떻게 무너지고 아무리 애를 써도 고기 한 마리 잡을 수 없을지라도 우리 곁에 부활하신 예수님이 함께 계십니다. 우리 주님은 전능하신 하나님이십니다. 우리 주님은 여전히 하늘과 땅의 모든 권세를 가지고 우리 곁에 같이 서 계시는 신실하신 분이십니다. 우리를 먹이시고 입히실 아버지이십니다. 우리의 절망적인 그 현장을 함께 서서 들여다보시며 우리의 빈 그물을 채워주실 수 있는 분이십니다. 요한은 고기가 많이 잡힌 것을 보며 베드로에게 주님이시다 하고 외쳤어요. 주님이시다! 주님이시다! 맞습니다. 그분은 우리의 주님이십니다. 누가 그런 일을 하실 수 있습니까? 우리의 주님뿐이십니다. 지금 우리 곁에 그
주님이 계십니다. 삶의 우리의 현장에 계시 계시는 그 주님, 그분이 우리의 주님이십니다. 우리의 가정과 자녀들의 삶에 함께 계실 주님이십니다. 어떠한 상황 속에서도 그분은 결코 우리 곁을 떠나지 않으실 것입니다. 우리를 놓지 않으실 것입니다. 예수는 우리의 주님이십니다. 예수는 여러분들의 주님이십니다. 우리 다 같이 예수님은 나의 주님이십니다. 옆 사람을 보면서 예수님은 당신의 주님이십니다. 제자들이 큰 고기가 파떡거리는 그물을 끌고 해변으로 나왔을 때 부활하신 예수님은 더 놀라운 일을 준비하고 계셨습니다. 9절에 보니까 9절을 같이 한번 읽어보죠. 시작. 육지에 올라오니 숯불이 있는데 그 위에 생선이 놓였고 떡도 있더라. 예수님이 제자들에게 많은 고기를 잡아주셨다면 뭘 더 바라겠습니까? 하지만 우리 예수님은 물고기를 잡아주시는데 그치지 않으셨습니다. 제자들이 밤바다와 싸우며 밤새 그냥 바닷물을 뒤집어 쓰고 지치고 춥고 배고픈 그들을 위해서 우리 예수님 그 해변가를 쭉 다니면서 나뭇가지를 다 주워 오셨어요. 그리고 그곳에 모닥불을 피우셨습니다. 타오르는 모닥불 위에 생선을 굽고 떡을 구워 아침 식사를 준비하셨습니다. 근데 어쩐지 생선이 좀 부족한 듯 싶어서 잡은 생선을 더 가져오라고 해서 아주 풍성한 아침 식사를 준비하셨어요. 우리 예수님 진정 어머니와 같은 분이십니다. 제자들이 그 활활 타오르는 모닥불 주변에 다 이렇게 옹기종기 둘러 앉아서 불을 쬐고 옷을 말리고 있었는데 아무도 예수님의 사랑에 목이 메어가지고 아무도 말을 할 수가 없었어요. 아무도 손을 내밀어서 아침을 먹을 수가 없었어요. 우리 예수님 눈물만 글썽거리는 제자들에게 손소떡을 떼어 주시고 고기도 떼어 주시면서 먹어, 뭐라고 해서 좀 먹어 하고 이렇게 그들에게 나눠주셨어요. 우리 예수님 그동안 제자들이 한 행동 보면은 섭섭한 것 참 많았을 것 같아요. 그러나 예수님에게는 말이 필요 없었어요. 예수님 아무 말씀하시지 않고 그들이 그냥 있는 모습 그대로 그들을 받아주시고 그들을 위해 사랑의 모닥불을 피시고 아침을 먹여주셨습니다. 그때 제자들의 마음속에 예수님의 사랑의 모닥불이 이글이글 타올랐을 것입니다. 그 타오르는 주님의 사랑의 모닥불이 뭐 장래에 대한 염려, 불안, 이런 예수님께 대한 원망 이런 것들을 다 녹여내려 버렸을 것 같아요. 그들에게 그렇게 고기도 그렇게 중요하게 느껴지지 않고 뭐 처자식 위험도 다 녹아내려 버렸고 그들의 마음에 오직 예수님만 남으셨을 것입니다.
코로나 재앙 속에서 사회적 거리두기를 외치며 관계를 차단하니까 만나고 싶어도 달려갈 수도 없어요. 저희들이 대구 경북 지방 사람이라 가도 환영도 못 받아요. 우리 애가 서울에서 여기까지 왔다가 도로 가버렸어요. 만난다 해도 마스크를 씌워놓으니까 눈만 깜빡깜빡 할 뿐이지 말도 제대로 할 수 없어요. 안아줄 수도 없고. 이급한 답답한 생활이 일상이 되다 보니까 나도 뭐 알지 못하는 가운데 모든 관계들이 이렇게 멀어지고 차단되고 무너져 내리는 것을 보게 됩니다. 우리 예수님의 사람들은 예수님의 사랑에 묶여 살며 예수님의 사랑을 먹고 예수님의 사랑으로 사는 사람들이 아닙니까? 사단이 코로나를 통해서 우리의 마음속에 예수님을 향하는 사랑, 사람들을 향하는 사랑을 가져가고 대신에 무관심을 심어 놓았습니다. 세상이 힘들고 어려울수록 예수님을 향하는 그 사랑의 줄을 놓지 않아야겠습니다. 예수님의 사랑의 모닥불이 우리 마음에 타오를 때 그 불이 산불이 번지듯 우리 부모님들에게도 번지게 될 것입니다. 우리의 가족들에게도 번지게 될 것입니다. 사랑하는 우리의 자녀들에게도 번지게 될 것입니다. 우리 선생님들 정말 수고 많이 했어요. 온라인 수업하다가 그만두고 싶은 분들 있었을 것입니다. 이제 또 계약 준비하니까 안 해보던 일을 얼마나 하니까 제 마음속에 이러다가 우리 조건사 쓰러질까 근데 정말 걱정 많이 됐어요. 왜냐하면 저 양반은 기저질환이 있거든요. 안 죽고 살아서 고마워요. 그래도 우리가 학생들을 맞이하려면 우리 마음에 사랑의 불이 타올라야 합니다. 그리고 정말 아버지 주간, 어버이 주간 얼마나 소중하지만 그분들이 우리에게 원하는 것이 뭐겠습니까? 버겁게 살아가는 정말 그 낭떠러지에서 위태하게 서 있는 여러분들에게 뭘 원하시겠습니까? 다른 것 원치 않으실 것입니다. 세상을 살아가는 희망을 갖기를 원할 것입니다. 세상을 끊지 않을 수 있는 넉넉한 마음을 갖기를 원하실 것입니다. 다른 사람들의 마음에 사랑을 붙여주는 예수의 사람들로 회복되기를 원하실 것입니다. 많은 것 아니지만 우리 마음에 타오르는 그 사랑을 전해줄 수 있기를 바랍니다. 오리 보니까 기념일로 가득 차 있더라고요. 한번 가서 보면 깜짝 놀랄 거예요. 뭐 근로자로부터 시작해서 어린이날, 어버이날, 뭐 입양의 날, 스승의 날, 가정의 날, 성령의 날, 뭐 부부의 날, 희귀 질환자의 날까지도 있더라고요. 그런데요, 그걸 보다가 제가 한 가지 반턱 떠오르는 게 있었어요. 뭐냐면 어쩌면 그 속에 내가 위로해 줘야 할 분의 날이 있을 것 같아요. 큰 것 안 해줄지라도 사랑이 담긴 쪽지 한 장만을 그 손에 쥐어주며 사랑한다고 위로만 해줘도 그 마음들에 사랑의 모닥불을 피워줄 수 있는 좋은 기회가 될 것입니다. 교회가 사랑의 공동체입니다. 예배도 중요하고 설교 말씀도 소중하지만 더더욱 중요한 것은 예수님을 중심으로 서로 사랑하는
거실 겁니다. 온라인 예배를 드리면서 우리 담임 목사님이 힘쓰고 애써서 준비한 메시지를 처음에는 폰으로 듣다 안 되겠다 싶어서 TV로 봤어요. 근데 신기하게 끝나면 나도 끝나더라고요. 아, 우리 담임 목사 얼마나 힘들까. 점심 식사가 사라진 주일 예배를 지난주에 보았어요. 뭔가 사람들이 돌아가는데 다 식당을 이렇게 쳐다보고 가는 거예요. 제 마음속에 막 눈물이 흐렸어요. 교회는 애찬을 함께 나누며 마음과 마음을 주는 사랑의 공동체인데 다시 돌아가야겠다. 저는 예배의 은혜를 못 받으면 점심 식사의 은혜를 받으라고 그냥 매주 제가 식사당번들에게 찾아가서 감사를 전해줬잖아요. 그런데 이런 저의 마음을 아는지 우리 담임 목사님이 어제 김성래 권사님과 마수기 권사님과 또 이제 김현숙 집사님과 또 몇몇 분하고 물고기와 빵을 합친 붕어빵을 구워가지고 거기다 우리 이 집사님이 아버님 보내시고 또 거기다 또 채워주고 또 어떤 분이 거기다 또 포도주까지 또 담아가지고 오늘은 선물을 준비해서 얼마나 감사한지 모르겠어요. 우리 담임 목사님 정말 선한 목자예요. 우리 감사의 박수를 한번 쳐드립시다. 우리 성래 권사님, 마숙기 권사님 어제 빵 구운 분들에게 감사의 박수를 한번 쳐드립시다. 그리고 빨리 식사 시간이 회복될 수 있도록 오늘은 기도할 때 그것만 위해서 기도합시다. 사실로 우리 교회가 마음과 마음을 주고받고 서로 하나 주고 서로 격려해 주는 사랑의 공동체를 속히 회복할 수 있기를 바랍니다. 작은 모임들 우리 목장 모임이나 또 우리 열린 모임 이런 열린 모임들이 작지만은 그냥 헤어진다 하면은 얼마나 허탈하겠어요. 생선도 굽고 빵도 구워서 사랑의 만찬을 서로 나누어주며 먹어요 서로 나눠주며 마음의 사랑의 모닥불을 피울 수 있기를 바랍니다. 식사를 다 마친 후에 제자들이 막 눈물을 흘리고 예수님 그러하고 기뻐하고 그러는데 예수님이 마음에 걸리는 한 사람이 있었어요. 아직도 마음이 무거운 모습을 하고 있는 한 사람, 그는 수제자 베드로였어요. 예수님은 베드로의 손을 잡고 둘만의 시간을 가지셨습니다. 예수님은 베드로의 눈빛을 바라보면서 요한의 아들 시몬아, 내가 이 사람들보다 나를 더 사랑하느냐? 베드로가 고개를 끄덕이고 있는데 주님 그러하이다. 내가 주님을 사랑하는 줄을 주께서 아십니다. 그런데 예수님은 두 번, 세 번 거듭 네가 나를 사랑하느냐고 물으셨습니다. 우리 예수님께서 왜 시몬아 내가 이 사람들보다 나를 더 사랑하느냐고 물으셨을까요? 베드로가 예수님을 사랑했습니다. 그래서 주시라 할 때 다른 사람들은 전부 고기 그물에 정신이 팔린 베드로는 옷을 입고 헤엄쳐서 예수님께 가장 먼저 달려왔어요.
하지만 예수님이 보실 때 베드로의 마음에 이 사람도 있고 저 사람도 있고 이 사람도 있고 저 사람도 있어서 예수님이 들어가 계실 곳이 없었어요. 베드로는 책임감이 강한 성실한 사람이었습니다. 베드로의 마음속에 예수님이 사랑의 모닥불을 피워주고 싶었지만 사랑의 불이 그냥 꺼져버렸어요. 왜냐하면 그 마음속에 저 자식에 대한 염려, 장모님을 모시고 있으니까 장모님에 대한 염려, 형님 하고 자기만 쳐다보고 있는 대책 없는 그 제자들, 그들에 대한 염려, 이것들이 막 밀고 들어오니까 그 사람들이 베드로의 마음속에 가득 차서 사랑에 불이 붙을 수가 없었어요. 예수님을 향한 사랑의 불길, 예수님은 이 모든 사람들보다 베드로가 예수님을 바라보기를 원하셨습니다. 저는 예수님과 더불어 살면서 한 가지 약속을 했어요. 주님, 제가 제 마음의 주인이신 당신을 잃지 않기 위해서 제 마음에 다른 사람이나 교회 역사에 대한 욕심이나 이런 것들을 담지 않겠습니다. 그리고 제 마음속에 자랑스러운 것이 있다면 뭐 자식들에 대한 자랑이나 뭐 성도님들에 대한 자랑이나 나에 대한 자랑 이런 것도 갖지 않기를 원합니다 하고 항상 그것을 밀어내면서 예수님으로 살고 싶었어요. 그런데 이 코로나 재앙을 지나오다 보니까 내 마음을 차지하는 것이 생겼습니다. 내쫓을 수도 없는, 그게 뭐냐면 코로나였어요. 그냥 뉴스를 보면은 오늘은 확진자가 몇 명, 지금 확진자가 몇 명이죠? 오늘까지? 내가 어디다 조사해 놨었는데 확진자가 지금까지 보니까 몇 명이더라? 하여간 뭐 400만 명인가 되고 죽은 사람이 227만 7천 명인가 되고 맨날 그 숫자가 내 뇌리에서 안 떠나는, 저 속에 우리 선교사는 없는가, 저 속에 우리 아는 사람들은 없는가, 이렇게 해가지고 이런 것들이 그냥 마음속에 막 염려 근심으로 가득 차니까 마음의 평화가 떠나버렸어요. 마음의 기쁨도 떠나버렸어요. 주여 주여 하는 소리만 하고 있는 거예요. 주님은 부르는데 예수님께 대한 사랑이 다 식어버리는 것을 보았어요. 그런데 지난 고난주간 동안에 요한복음 21장을 묵상할 때 성령께서 요한복음 21장 15절 말씀으로 제 마음을 막 흔들어 버렸어요. 내가 이 사람들보다 너를 더 사랑하느냐. 막 정신이 바짝 들었어요. 베드로같이 눈물을 펑펑 흘리면서 주님, 코로나로 다 죽을지라도 제가 코로나 마음에 안 담겠습니다. 밀어내고 주님, 당신이 내 마음의 주인으로 임하시도록 사랑 고백을 하고 또 하다 보니까 마음에 사랑의 불이 붙는 것을 보았습니다. 주님의 사랑의 모닥불이 타오르니까 기쁨이 생기고 평화가 생기고 마음의 여유가 생기고 소망이 생기고 해서 그 마음으로 많은 분들의 마음속에 주님을 향하는 사랑의 모닥불을 다시 붙여줄 수 있었습니다. 우리가 마음의 주인이신 예수를 잃어버린다면, 예수가 우리의 마음에 계실 수가 없다면 우리가 무슨 사는 의미가 있겠습니까?
코로나로 멀어진, 예수님을 향해서 멀어진 우리의 마음, 다시 한번 사랑의 고백을 회복할 수 있기를 바랍니다. 주님이 붙여주시는 그 사랑의 모닥불로 어버이들의 마음속에도 사랑의 불을 붙일 수 있기를 바랍니다. 사랑이 절박한 우리의 아이들의 마음속에도, 우리 주변의 사람들의 마음속에도, 우리 직장의 동료들의 마음속에도 예수의 사랑의 불을 붙여줄 수 있기를 바랍니다. 그리고 코로나가 끝난 후에 여러분들은 대재앙의 산 증인들입니다. 나의 주님께서 내게 이런 일을 하셨다고 간증할 수 있게 되기를 바랍니다. 오늘 말씀이 여러분들의 것이 될 수 있도록, 주님, 당신을 사랑합니다. 사랑의 모닥불을 붙여주시도록 간절하게 같이 기도하도록 하겠습니다. 우리 주여 한번 하고 같이 기도하겠습니다. 주여,